ครับ สวัสดีครับ กลับมาพ้อกันอีกแล้วเด้อครับ มื้อนี้พ้อกันยามมื้อเช้าฝนตกริน เห็นแล้วครับ เห็นแล้ว โอ้ เปิดคลิปมา เปิดคลิปมา นี่ เห็ดละโงกครับ นี่ไง กำลังออกจากไข่พอดีงามครับ ว้าว มา มึงนี่ ไป จังใดกะไปพ้อกันอยู่บ้านเด้อครับวันนี้ ขอบคุณหลายๆ ครับที่ไปเก็บเห็ดนำกัน ไปเบิ่งแกงเห็ดเนาะ ถ่าเบิ่งแกงเห็ดครับวันนี้ เสียงกบเสียงเขียดละฮ้องอยู่พุ่น เบิ่งบรรยากาศ กลับมาบ้านแล้วครับ ล้างเห็ดเผาะเห็ดหยังเรียบร้อย บางเนี่ย ไข่ใหญ่ ยำแตกปุ๊บๆ แล้วครับนี่ เมนูมื้อนี้ครับ แกงเห็ดเผาะใส่ยอดบักบวบ ใส่เห็ดละโงก เห็ดเผิ้งขม ใส่ลำอีหลอกครับ มา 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 มากินข้าวนำกันครับ พอดีเลย ตากฝนมาเนาะ ตากฝนมาหนาวๆ ครับ ซดแกงเห็ดฮ้อนๆ ครับ บัดนี้เข้ากันคัก อ่ะ ดังไฟไว้แล้ว ล้างเรียบร้อยแล้ว ถ่าหยังบัดนี้ เอาเห็ดลงหม้อให้อันตัวครับ ไป น้ำแม่นางลงก่อนเลยครับ ใส่น้ำแม่นางก่อนครับ ตามด้วยลำอีหลอกครับ บ่ต้องต้มก่อนก็ได้ครับ ลำอีหลอก นี่ใส่ลงไปเลย บักพริกครับ ปรุงรสครับ บัดนี้กะชูรส น้ำปลา ปลาแดกนี่แหละครับ ใส่ปลาแดกลงไปครับ นี่ ใส่หน่อยแซ่บหน่อยครับ ใส่หลายเค็มครับ ปลา ผงนัวหน่อยนึงครับ หม้อฟดแล้ว เห็ดเผาะกับเห็ดละโงกลงไปเลยครับ ใส่เห็ดเผาะลงไปได้หลายครับ โอ้ เคิ่งหม้อโลดครับ แกงเห็ดเผาะเฮา เห็ดเผาะเน้นๆ ครับ หม้อฟดแล้ว ชิมได้แล้วครับ ลวกปากเลยล่ะ แซ่บครับ แซ่บอีหลี ทัพพีกับทัพพีไปขวดเห็ดเผาะนี่แหละครับ นัว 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 คาวหนึ่ง ถ่าคาวหนึ่งครับ ตามด้วยยอดบักบวบ ใส่ลงไปครับ ใส่ตัวเลยครับ หอม หอมผักอีตู่ ใส่ถาดไปเลยครับ เน้นเห็ดเผาะเลยครับ เทน้ำลงไปซดครับ ได้แล้วครับ เมนูมื้อนี้นำเสนอครับ แกงเห็ดเผาะรวม ใส่ลำอีหลอกครับ ใส่ดอกบักบวบครับ ใส่เห็ดละโงกพร้อมครับ ไป พร้อมรับประทานแล้ว มาสวยๆครับ รอๆเที่ยงเนาะ นายพลเพิ่นกะไปขายของตลาดนะครับ ไปขายเห็ดลาวนั่นล่ะ แต่ก็สิจ่งไว้ครับ จ่งไว้ในหม้อนี่เลย หลายเติบอยู่ นี่ จ่งไว้อยู่ ไว้เพิ่นกินครับ ยามเพิ่นมาพุ้นล่ะ อันนี้ทีมงานวัยรุ่นครับ นั่งกินข้าวกับตากล้องนี่นะครับ มา ห่อข้าว มากินข้าวนำกันครับ ได้ติบข้าว มากินข้าวนำกันเด้อ ขมๆใช่ไหม สุกไปหาตากฝนด้วย เวลาของเสียบ เสียบประมูลเห็ดเผาะนี่ครับ อ๋อ ฝีมืออีหลี เขาก็เนี่ยครับ คนตกน้ำเขา มาเด้อครับ กินข้าวนำกันครับ มันเสียบเด้ ดอกมันวาง ไม่ต้องบอกใคร คุณไม่กินแค่ไหน บอก หาที่เรียกว่ากิน ให้คุณกินเนาะ